Hello guys, কিতা কররা সবে? আশা করি আপনারা হকল খুব বেশি ভালা আছো। গাইজ, আজকের ভিডিওত আমরা কথাবার্তা করমু আমরার সিলেটি আঞ্চলিক গানর এক জনপ্রিয় সিঙ্গার সোনা মিয়া সম্পর্কে। গাইজ, সোনা মিয়া সম্পর্কে নয়াভাবে পরিচয় দেওয়ার কিছু নাই, কারণ সোনা মিয়া অইলা গিয়া সিলেটি আঞ্চলিক গানর এক জনপ্রিয় মুখ। আজকের ভিডিওত আমরা সোনা মিয়ার লাইফস্টাইল সম্পর্কে কিছু জানা এবং অজানা তথ্য জানার চেষ্টা করমু। তো গাইজ, আশা করি আপনারা ভিডিওটা লাস্ট পর্যন্ত দেখবা আর চ্যানেলো নয়া অইলে সাবস্ক্রাইব করি লইবা। তো গাইজ, চলো এবার আমরা মেইন পয়েন্টো আই। সোনা মিয়া, এই নামটা আমরার সবার গেছে খুব বেশি পরিচিত, কারণ তাইন সিলেটি আঞ্চলিক গান বানাইন। আর এই সিলেটি আঞ্চলিক গানগুলো আমরার সবার গেছে খুব বেশি ভালা লাগে। শুধুমাত্র সিলেট না, দেশের বিভিন্ন জায়গায় এই গানগুলা খুব বেশি ভাইরাল হয়। বাংলাদেশের সবগুলা প্রান্ত তো ভাইরাল হয়ই, সাথে সাথে আমরার পাশের দেশ ভারত, ভারতের অনেক জায়গায় এই গানগুলা খুব বেশি ভাইরাল হয়। আর সিলেটি গান হুনতে বিশেষ করি অনেক মানষে খুব বেশি ভালা পাইন, ওটার লাগিয়া সিলেটি গান খুব বেশি হুনইন। গাইজ, সোনা মিয়ার পরিচিতি আসে বেশিরভাগ, বিশেষ করি কয়েকটা টিকটক এবং বিভিন্ন জায়গায় তান গানগুলা শর্ট শর্ট করিয়া ব্যবহার করার কারণে, যেমন Facebook, YouTube, TikTok, বিভিন্ন সোশ্যাল মিডিয়াতে তান গানগুলা খুব বেশি ভাইরাল হয়। আর সেখান থাকিও তাইন খুব বেশি ফ্যান ফলোয়ার পাইছইন। গাইজ, আমরা বর্তমানে যদি সোনা মিয়ার ফ্যান ফলোয়ারর কথা ভাবি, তাহলে তান ফ্যান ফলোয়ার দুইটা জায়গাত খুব বেশি, একটা অইলো বাংলাদেশ আর একটা অইলো ভারত। এই দুইটা জায়গাত সোনা মিয়ার ফ্যান ফলোয়ার খুব বেশি। তো গাইজ, আমরা অত সময় সোনা মিয়া সম্পর্কে অনেক কিছু কইলাম, এবার চলো আমরা সোনা মিয়ার লাইফস্টাইল সম্পর্কে কিছু জানা অজানা তথ্য জানিলাই। গাইজ, সোনা মিয়া জন্মগ্রহণ করেন বাংলাদেশ সিলেট। গাইজ, সোনা মিয়া জন্মগ্রহণ করেন বাংলাদেশ সিলেট। তান বর্তমান বয়স অইলো গিয়া 26 বছর। আর গাইজ, সোনা মিয়ার কুনু রিয়েল নাম নাই, তার নাম অইলো গিয়া সোনা মিয়া। গাইজ, বর্তমানে সোনা মিয়ার একটা official YouTube channel আছে, যেটার নাম অইলো গিয়া সোনা মিয়া টিভি, যেটাত প্রায় 1 লাখর উপরে সাবস্ক্রাইবার আছইন। আর আমি আশা করি আপনারা সবে এই চ্যানেলটারে চিনইন। আর আমরা যদি ফেসবুকর কথা কই, তাহলে ফেসবুকো তান একটা আইডি আছে, যেটার নাম অইলো গিয়া এমডি সোনা মিয়া, যে আইডিটা তাইন 2015 থাকি চালাইতরা। তো গাইজ, সোনা মিয়ার তিনটা গান খুব বেশি ভাইরাল অইছে। একটা অইলো তাওয়ার মাঝে লাড়া দেস না মরণও তরি লইছে, আর একটা অইলো গিয়া রূপসী কন্যা, আর 3 নাম্বারটা অইলো গিয়া খাঁটি সিলেটি। এই গানগুলো সবগুলো সব থেকে বেশি ভিউ পাওয়া, যেমন মনে করো 3 মিলিয়ন, 4 মিলিয়ন ইলা ভিউজ সব গানর মধ্যে আইছে। তো গাইজ, এবার আউক্কা আমরা জানিলাই যে সোনা মিয়া বিয়া শাদী করছইন নি। তো গাইজ, না, সোনা মিয়া বিয়া শাদী করছইন না, তবে তাইন রিলেশনো আছইন করিও কুনু সঠিক তথ্য পাওয়া গেছে না। ওকে গাইজ, সোনা মিয়ার বাড়ি গাড়ি, তারপর টেকা পয়সা, সেগুলা নিয়া তেমন কুনু তথ্য পাওয়া গেছে না। তবে তান মাসিক ইনকাম নিয়া একটা তথ্য পাওয়া গেছে। তান মাসিক ইনকাম অইলো তান ইউটিউব চ্যানেল থাকিয়া প্রায় 30 থাকি 35 হাজার টেকা। আর গাইজ, আশা করুম ভিডিও ভালা লাগছে। ওগু আছলো আমরার আজকের ভিডিও সোনা মিয়া লাইফস্টাইল সম্পর্কে। গাইজ, এই ভিডিও যতগুলা তথ্য দেওয়া গেছে, সবগুলা তথ্য সোশ্যাল মিডিয়া থাকি পাওয়া তথ্য, তাই আপনারা কুনু বিষয়ে সিরিয়াসলি নিবা না। আর যদি চ্যানেলো নয়া আইয়া থাকইন, তাইলে সাবস্ক্রাইব করবা। কুনু তথ্য যদি মিস হয়, আপনার জানা থাকে, তাইলে কমেন্ট করি কইবা। আর আজকের লাগি অতটুকু, ধন্যবাদ।